বাজারর মাসুল লওয়াত ধরা খাইছে, ও তো সদরগাঁওর বেটা একজন, নাম কিতা জানি না, কুটি মনে হয়। কালা, কালা, আমরা মাসুল লইয়া। আগে আসসালামু আলাইকুম ভাইজান অকল, যে সময় আমার আসামর মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা ডাঙরিয়া কইছইন যে গেছ থাকি কমিটির মানষে তারার গেছ থাকি টেকা লওয়ার ভিডিও সামাজিক মাধ্যমো ব্যাপকভাবে ভাইরাল অইছে। আপনারা ভিডিওটা শেয়ার করি হেমন্ত মামার চকুত ফালাইয়া দেউক্কা, অসমর মুখ্যমন্ত্রী ডক্টর হেমন্ত বিশ্ব শর্মার চকুত ফালাইয়া দেউক্কা। আপনারারে আমি ভিডিওটা দেখাই, আর ভিডিওটা এন্ড তক দেখিয়া দেউক্কা, আর ভিডিওটা যত পারো আপনারা বেশ বেশ করি শেয়ার করউক্কা, কারণ ই যে সবজির দোকানদারর গেছ থাকি, পান দোকানর দোকানদারর গেছ থাকি কুনু ধরনর মাসুল লইতা না, কুনু ধরনর তারা ভাড়া লইতা না। অউ সময় দেখা গেছে আমার নীলবাগান বাজারো একজন মানষে যে তারার গেছ থাকি, কমিটির মানষে তারার গেছ থাকি টেকা লওয়ার ভিডিও সামাজিক মাধ্যমো ব্যাপকভাবে ভাইরাল অইছে। আপনারা ভিডিওটা শেয়ার করি হেমন্ত মামার চকুত ফালাইয়া দেউক্কা। নাম কিতা কওছাইন? নাম কিতা কওছাইন? হ্যালো। তোমার নাম কও। হ্যালো, সরি। বাজারর মাসুল লওয়াত ধরা খাইছে, ও তো সদরগাঁওর বেটা একজন, নাম কিতা জানি না, কুটি মনে হয়। কালা, কালা, আমরা মাসুল লইয়া। আগে মূর্খর কারবার করতা, এখন জবরদস্তি বাজারর মাসুল লইতরা, এরো মানুষ ইতা আমরার ভিটাত বইছইন, আমরার বাফাইতি ভিটাত বইছইন, গরিব মানুষ, অনো তারা বাজারি মানষর গেছ থাকি, গরিব মানষর গেছ থাকি বেআইনি ভাবে মাসুল লইতরা। মাসুল আমরা লইয়ার ভাই। অন দেখো। দাদা, মাসুল দাও। ও দেখো কার, আমরা আইনি ভাবে আমরা ব্যবস্থা চাই।